তাও তো ভাত খায়। আমি হানিফ ভাইয়ারে ভাই দুই কামড় খাইতে হইতে, তাই এক বউ খাইলা। হানিফ ভাইয়ারে ভাই যেহেতু পেট ভরি যায়, বুঝছো তুমি? আসলে এখন তো ভাই লজ্জা করি পুরো মারিলা। আবার খানির লাগি যায় রে ভাই। দেখরায়নি কত কষ্ট দিরা, এক বেটির লাগি অত কষ্ট রে বা, হায় রে। ই কে বা? বাইনি বা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বাবা, আছো নি বালা? আছি রে ভাই বালা। মাশাআল্লাহ, মাশাআল্লাহ। কিতা বাবা, ই বস্তা দি কিতা আনো বা? ওরে ভাই, ওগু তো আমাতি। ইয়াল্লা, থই দেও, থই দেও, থই দেও, ইগুত কিতা বা অত বার? ও ভাই, ইগুত কিতা বা? ভাই রে, ইগুত কিতা ভাই, আমার দোকান তুলাইস না। ওরা দুঃখে কষ্টে রে ভাই, এখন দিন যার। তা আমার তে লাভ নাই। কেনে বাবা, অত দুঃখে কষ্টে দিন যায় কেনে এখন তুমার? ভাই রে, হুনতে নিতে হুনিলা। গেছে কাইল সকালে গিয়া আনছি রে ভাই 5 কেজি চাউল। অখন রে ভাই গরুর মাদান কুরবাত নাই। কেনে বাবা, ই মাদান কুরবাত নাই কিতার লাগি? কউনো কাইল সকালে আনছো 5 কেজি চাউল। ইখান জানো না নি, আমার ঘরো যে খাউরি এগু আছে, আস্তা দিন খালি খাওয়ায়। ই কিতা কও বাবা, ই তুমার ঘরো খাউরি কে? কে অইবো রে ভাই, আমার বেটি ছাড়া। আস্তা দিন রে ভাই ভাতে মুখে লাগাইতাই। কাইল গিয়া আনছি সকালে 5 কেজি চাউল। অখন আমার কই চাউল নাই। ইয়া আল্লাহ, চাউল নাই কইরা নি? ও দাদা নানি বস্তা দি গিয়া চাউল লই আইছি। ও, বুঝছি রে বউ, ইগুন চাউল নি বাবাই? ওরে ভাই, বেটি গুড়ে লইয়া বড় মুসিবত আছি। আমারে কুনু মন্তে শান্তি দিল না। তাই তো জানি সংসার অভাব। তোরা তো ইতা কম খাস না নে। কেনে বাবাই, কম খাইন না নি হানিফ ভাইয়া? আরে ভাই, কিওর কম অইতো? হানিফ ভাইয়ারে ভাই যেহেতু পেট ভরি যায়, বুঝছো তুমি? আসলে এখন তো ভাই লজ্জা করি পুরো মারিলা। আবার খানির লাগি যায় রে ভাই। ইয়া মাবুদ, ই কিতা কও বাবাই? গেত করি মুড়া মারি আবার খানিত লাগি যায় নি? ওরে ভাই, আমি চিন্তা করি পাই না, গেত কিলা অত ভাত খায়। আমি হানিফ ভাইয়ারে ভাই দুই কামড় খাইতে হইতে, তাই এক বউ খাইলা। ইয়া মাবুদ, অলা খানির পাগল নি বা? ওরে ভাই, এসে জ্বালা তুরা বাদে বাদে খাইতে উঠি ছিলাম। ও সেম অই গেছে রে ভাই আমার বেটি অগু। ও তো খানি খাইতে পারে। ও যে 10 কেজি চাউল লইয়া যাইয়া। এগুন যে তাই 2 দিন যাইতো না, শেষ অই যাইবো। বাইরে ভাত খাইতে খাইতে ইগা উচ্চত নি। গ্যাস্ট্রিক বাড়াইছে রে ভাই। অখন তাই ডেইলি ঔষধ লাগে 30 টাকার। কত মানতে আমারে সাতার চিন্তা করে নি। এরে বাবাই, আর খাউক্কা রে বা, বুঝছো নি, খানি তো বাবাই বালা। খানি তো রে ভাই বালা, ঠিক আছে। অইলে নু রে ভাই ইগা বেশি খাইলা। বেশি খানি তো রে ভাই ক্ষতি। ও কতটা জানো নি? অতখান। অতটা ভাত। অত ভাত লইলাইন নি ভাই, ইয়া আল্লাহ রে বো। চাউল শেষ অই যায়। আমি কিচ্ছু বা, আমার লাগি ভাত চাই না রে ভাই তাই। হে? কুনদিন রে ভাই গিয়া আমি দেখো ভাত খাই না। তাই সেটা খাই না। ইয়া আল্লাহ, অলা ভাত খানি খাইন নি বা? ওরে ভাই, লাগি তো কই আর বেশি খানি ক্ষতি। লিমিটর ভিতরে আস না আনে। অত বেশি খানি রে ভাই ভালা না। না, না, ইখান ঠিক কইছো রে বা, লিমিটর ভিতরে খানি ভালা, অত বেশি খাইলে তো বাবাই বেমার অইযিবো। আরে ভাই, এক সালো আরো ডরি। খইরাইয়া তো আমারে শান্তি অইবো। আরে ভাই, আজ একদিন আইলে এগু ভাতে লাগি পাগল অইযিবো। আমার বেটি এগু ভাত পাগল রে ভাই। সারা তিন বিপদে ফালাই দিবো রে ভাই যাইগি। আচ্ছা, তে আর ভাই যাও, নিয়া দেও আগে ভাত খাইলাউক্কা, বুঝছো নি? আর কইও কিছু লিমিটর ভিতরে খাইতা। আচ্ছা, তে আর ভাই ভালা থাকো, হ্যাঁ? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আরে ভাই যাইগি। আচ্ছা, তে আর যাও ভাই। দেখরায়নি কত কষ্ট দিরা, এক বেটির লাগি অত কষ্ট রে বা, হায় রে। ও ভাই, এগু বার বেশি নি বা না কম? আরে ভাই, বার আছে। ও আচ্ছা, তে আর যাও ভাই, হ্যাঁ? হায় রে কষ্ট, এক বেটিয়ে তানরে অত কষ্ট দেওয়ার।